ครับ สวัสดีครับท่านผู้ชมนะครับ ที่เคารพรักทุกๆท่านเนาะ หลายคนหลายท่านเห็นภาพเบื้องหน้าแอดนี่ก็สิฮู้นะครับ ว่าแอดอยู่ไส แอดเดินทางมาหาปู่ยอดนะครับท่านผู้ชมเนาะ โอ้ นะครับ มาสะออนแต่ทุเรียน เอ๊ะ มาจอบเบิ่งหลายรอบแล้ว บ่สุกจักเทื่อนี่ ซ่านใดสิได้กินเนาะนี่เนาะ โอ้ หน่วยนี้นี่สิจองไว้เลยบ่ คือหน่วยใหญ่แท้ โอ้ พูหลายพูอยู่เด้ สี่ห้าพู หกพู บ่สุกจักเทื่อ โอ้ ตาสะออนหลาย ทุเรียนเพิ่น สิได้กินบ่น้อ สิเหลือฮอดเฮาบ่น้อล่ะปีนี้เนาะ หลายหน่วยอยู่ครับ มาดมเบิ่งแล้วบ่สุก มาสะออนแต่บักเงาะเพิ่นนี่เด้เนาะ นะครับท่านผู้ชม เงาะ มันตอนแรกเพิ่นว่ามันแดงหมดแล้วเด้ แต่มันถืกฝนสองสามมื้อปู่ว่า ถืกฝนสองสามมื้อกลับคืน เขียวคือเก่าว่าซั่น แต่ว่าเงาะของปู่นี่แซ่บนะครับท่านผู้ชมเนาะ โอ้ มันแตกแล้วตัวครับท่านผู้ชมเนี่ย แกะเงาะพร้อม เงาะมันแตกตัวนี่ ถืกฝนนะครับ ผู้ใดอยากสั่งก็สั่งมาเด้อ พุ้น บักหลายหนึ่ง โอ้ เอาจะอ่อนเลย หมากเงาะเพิ่น แต่ว่าทุเรียนนี่คือสินานได้กินอยู่นะครับ มาตามปู่ยอดเนาะนะครับ หลังจากที่แอดนี่ลงคลิปเพิ่นไปแล้วเด้ เลขของเพิ่นนี่สองคลิปไปแล้วนะครับ คลิปแรกนี่คือ 419 นะครับ นะครับ มาคลิปที่สองนี่เปลี่ยนจาก 4 มาเป็น 3 319 นะครับ แล้วก็หลักๆเลยนี่เพิ่นมักแฮงคือ 30 นะครับ ฉะนั้นนะครับ ท่านใดที่ชื่นชอบเลขปู่ยอด ก็ลองๆเบิ่งเนาะ 30 งวดนี้เนาะ นะครับท่านผู้ชม โอ้ แซ่บ กินให้ท่านผู้ชมเหลือใจแอดเนาะ โอ้ หวานอยู่นะครับท่านผู้ชม ไปหาปู่ยอดนำกันครับ ว่าเพิ่นฝันหรือยังเนาะนะครับ ครับผม สวัสดีครับปู่ ครับ เป็นจั่งใด ขายบักเงาะได้หลายเด้อตัวนี้ ได้หลายเท่าใดบ่ฮู้แหละ บ่ฮู้แล้ว บ่แม่นคนเก็บเงินเนาะ มันคนเอาไปส่งเขา เป็นลูกน้องเขา อ๋อ ตอนนี้เป็นลูกน้องเขา ผู้ขายขาย ผู้ขายเพิ่นเอาไปหมดแล้ว อันคุณเฮ็ดก็เฮ็ดไป ก็ยังดีที่มีรายได้ทางอื่นมาเสริมเนาะ สิหวังกินนำเลขซุมื้อนี่ก็ โอ้ เป็นจั่งใดจั่งยากแท้ปู่ โอ้ย เลขมันบ่เข้า เฮ็ดจั่งใดมันแหละ จากที่เคยแม่นๆ มาซุมื้อนี่ก็ล่อยหลอเนาะปู่ เนาะ อันนี้มันก็อยู่กับบุญกับวาสนา อยู่กับดวงเฮานำ ดวงผู้บอกนี่ก็เกี่ยวบ่ปู่ เกี่ยว เกี่ยวบ่ เออ ดวงผู้บอกบ่ดี เจ็บไข้ได้ป่วยบาดนี้ มันก็เฮ็ดให้ผู้อื่นนี่เดือดร้อนไปนำเลย เดือดร้อนไปนำ แต่ว่าคันดวงผู้บอกมันดี มันก็ได้นำผู้ถืกผู้หยังไปนำกัน อ๋อ แต่ว่าซุมื้อนี่ก็คลายไปแล้วมั้ง จากดวงที่บ่ดีตอนนี้ก็เริ่มสิดีขึ้นแล้วว่า เฮ็ดจั่งใดแล้ว เว้าบ่ค่อยเป็น เว้าบ่ค่อยเป็น ในคิงเจ้าของก็น่าสิฮู้ว่า เออ แต่ว่าก็โรคภัยไข้เจ็บซุมื้อก็คลายไปแล้วเนาะ ก็ยังดี แต่ว่าโรคภัยเจ้าของมันดีขึ้น พอเฮ็ดงานเฮ็ดการได้นะ ครับ ครับ คือว่าละ ไปเอากระดาษในรถ เลขที่ปล่อยไปเป็นจั่งใดปู่ ก็คิดว่ามันสิมาอยู่นั่นแหละ มันมี 319 419 319 แล้วก็สองโตนี่ 30 นี่เนาะ นั่นแหละ มันก็สิออก 30 31 30 มันสิออกตัวนี้แหละ 30 31 อีก แม่น ห่วย ขึ้นลงอีกบ่ 30 31 สิบ่ว่า 29 อีกบ่ มันก็สิมาอยู่ในตัวนี้ เมื่อคืนฝันว่าไปเที่ยว ไปเที่ยวไสครับ เมื่อคืนฝันว่าไปเที่ยว มาเนี่ยก็ไปเที่ยวอยู่ไสดอก เพิ่นว่า พ่อใหญ่ ข้อยเอายางไว้ให้เจ้าใส่แขนไว้เพื่อเป็นที่ระลึกเด้อ ว่าซั่น อ๋อ ยางฮัดของนี่แหละ ครับ ยางยืดเฮานี่ ยางยืดใส่แขนไว้เด้อ เพิ่นว่า เพิ่นก็เอามาสวมใส่แขน ครับ ยางเส้นเดียวนึงดอก นี่น่ะ มาใส่ขอบแขนนี่ มันสิบ่เป็น ตีเลขสิบ่เป็น 50 สิติล่ะ ครับ นี่แหละ ยางก็เอามาใส่ บัดนี้ใส่แล้วก็ โอ้ย มันคับมือเว้ย ก็ดึงออก ดึงออกมาวางไว้ นี่แหละ เอายางมาวางไว้ใส่มือนี่ ใส่มือ ใส่กลางมือนะ จังซั่นนั่นบ่ นั่นแหละ เจ้าถือไว้จังซี่ มันสิเหี่ยได้พ่อใหญ่ มันสิเหี่ยถิ่มได้ ต้องใส่ไว้ในแขน ก็เลยเอามาใส่ โอ้ย ยางมันบ่ทอ ยางมันน้อยเว้ย เอายางเส้นใหญ่กว่านี้บ่ได้บ่ บ่ เพิ่นว่า ยางน้อยๆ มาหัด มันก็หัดแขนไว้ ให้โชคให้ลาภปู่แค่นี้ล่ะ เพิ่นว่า โอ้ยเนาะ ให้โชคให้ลาภแบบใด ยางเส้นหนึ่งมาใส่แขนไว้ ใส่ก็แนมเบิ่งแล้วแนมเบิ่งอีกนี่แหละ บัดนี้ก็ถอดอีก ถอดเอามาก็มาวางไว้ในมือเป็นวงกลม ก็เลยว่าให้เลขบ่ดีบ่ นี่ละเลข เพิ่นว่า เพิ่นบ่เว้าซ้ำ เออ โอ้ย นี่ละเลข จะเป็นผู้หญิง จักแม่นผู้ใด ว่าสิจำได้ก็บ่ได้ ว่าสิฮู้จักก็คือจั่งบ่ฮู้จัก คับคล้ายคับคาอยู่ว่าติ คนขาวๆ นี่จักหน่อย เพิ่นว่าบ่เคยพ้อหน้ากันโดน เอายางใส่แขนไว้เด้อ เพิ่นว่า โดนๆ ค่อยมาเทื่อ โดนๆ พ้อกันเทื่อหนึ่ง ใส่ยางไว้แน่ เพิ่นว่า เพิ่นก็เอายางมาให้ ก็ใส่แขนไว้ ใส่มันหัด มันหัดก็เอาออกมา สิตีจั่งใดล่ะปู่ ก็สิตี 30 อ้าว สามมาได้จั่งใด เพราะว่าตีใส่อายุ พ.ศ. เกิดเจ้าของ ตีเป็น 30 คันว่าสั้นก็ 305 ไป มันก็น่าฟังไป 305 นี่แหละ เพราะว่าเพิ่นเอามาวางไว้ใส่มือ เออ เอามาวางไว้นี่ ตรงกลาง บัดนี้มันสิเป็นห้าบ่ปู่ ก็เลยมาตีใส่ พ.ศ. เกิดเจ้าของ 03 พ.ศ. เกิด 03 เออ 03 บัดนี้ก็เลยเอายางถอดมามาวางไว้กับมือ 305 บ่ อ๋อ 305 น่าฟังกว่าเด้ผมว่า ก็บ่ฮู้แหละ หรือท่านผู้ชมสิตีเป็นอย่างอื่นบ่ ก็เลยตีบ่เป็นในซุนี้ สิว่า 305 โลดแหละผมว่าปู่ ก็ แล้วแต่เด้อตัวนี้เนาะ เฮาก็ตีปัญหาบ่เป็นซ้ำ จะให้บอกเลขบ่บอก บ่บอก เออ แต่เพิ่นว่าเพิ่นให้โชค เพิ่นบอกว่าเพิ่นให้โชค ให้โชคคือยางเส้นหนึ่ง ยางเอามาใส่ข้อมือ ใส่แล้วมันหัด ยางมันน้อย ก็เลยเอาออกมาวางไว้ฝ่ามือ นี่แหละประเด็นมันปริศนานี่แหละ ก็เลยว่ายางน่ะ จั่งใดก็เป็นเลขศูนย์ แม่น เพราะว่ายางเนี่ยมันเป็นเลขศูนย์อยู่แล้วล่ะ เอามาใส่ฝ่ามือ แต่ว่า สิเป็นเลขห้าบ่ในฝ่ามือนี่ ครับ หรือว่าสิเกิดใน พ.ศ. เจ้าของบ่ จั่งซี้นะ ไอ้นี่ก็ให้ท่านผู้ชมเบิ่งแล้ว ลองตีซอยกันแหน่ แต่ว่า ก็เลยคิดว่า เลขที่ให้ไปเนี่ยจั่งใดก็อยู่แล้วล่ะ รัดไว้แล้ว เออ เพราะว่าเพิ่นว่าให้โชคหัดไว้เด้อ อย่าให้มันไปไส เพิ่นว่าใส่แขนหัดไว้ ก็เลยคิดว่ามันอยู่ที่ให้ไป 30 คิดว่าอยู่แล้วนะ ปู่ แต่ว่ายังมา คันเพิ่ม 30 อยู่นี่ คันเพิ่มเนี่ย เพิ่มมันเป็นห้า ก็เลยว่า 305 305 ก็สิส่ำนั้นตั๊ว แล้วแต่ อันเฮาก็บ่เก่งแปลปริศนา แปลปัญหาเนาะปู่เนาะ นะครับ ก็ไอ้นี่เป็นคลิปที่สอง ตอนแรกนี่ปู่ให้ทะเบียนรถเนาะ แม่น ที่รถถืกชน ก็คือเลขทะเบียนรถมัน 3419 3419 แต่พอมาอีกคลิปที่สองนี่ ปู่เปลี่ยนจากหลักร้อยสี่นี่เป็น 319 นะครับ แล้วก็มาได้ 30 นะครับ แล้วก็มาแปลความฝันเมื่อคืน สิเป็น 30 หรือว่าสิเป็น 05 นี่แหละ แต่ปู่ก็ยังปักใจอยู่ 30 ยังปักใจอยู่ เพราะว่ายางจั่งใดก็เป็นเลขศูนย์ เพราะมันกลมเนาะ เพราะว่ายางมันกลมอยู่แล้ว อ๋อ สิมาใส่แขน เออ ใส่มือ มาใส่แขนข้างนี้แหละ นี่นะ แขนข้างซ้ายนี่ ก็ใส่ แล้ว หรือที่ตีก็คือเอามาใส่ห้านิ้วนี่ บัดนี้ก็เอาออก เอาออกก็มาวางไว้นะ มัน เด้ มันก็สิเป็น 5005 ไปนำบ่ แต่ว่าคนที่ให้นี่เป็นผู้หญิง เป็นผู้หญิง เออ ผู้หญิง ไอ้นั่นสิตีบ่ แม่หญิงก็นามสี่พู้นแหล้ว แต่ว่าไปมันก็สิหลายโตไปแล้ว อ๋อ มันก็บ่น่าสิเป็น กะตีเอาแต่ยางนี่แหละ ครับผม ยางกลมๆ นี่ แต่ว่าตัวนี้ก็เลยมาตัว เพราะว่าตัวให้ไปมันมีศูนย์อยู่แล้วเนาะ มันมีศูนย์อยู่แล้ว 30 เออ ว่าในคันนี่ก็สิเป็น 305 จังซี่นะครับ ครับผม เพราะว่ามือมันห้านิ้วทางนี้ เพราะว่าเลข 3005 นี่เป็นเลขที่ปู่ยอดเคยได้อยู่ได้กินเด้ เออ มันอาจสิมางวดนี้ก็ได้เด้เนาะปู่เนาะ นะครับ เอา นะครับ นี่ก็เป็นความฝันล่าสุดโค้งสุดท้ายแล้วละ ของปู่นะครับท่านผู้ชมเนาะ ผิดถืกบ่มีไผฮู้นะครับ ตัวเลขทุกโตนี่เป็นเพียงแนวทาง ที่ปู่ฝัน ฝันเป็นความเชื่อส่วนบุคคล มักจั่งเอาเด้อครับท่านผู้ชม เงินเป็นของพี่น้อง เออ นะครับ สิจับจ่ายใช้สอยก็อย่าให้เดือดร้อนเจ้าของนะครับ ตัวเลขของปู่เป็นเพียงแนวทางในงวดวันที่ 16 เนาะนะครับ กะท้ายสุดนี่นะครับ กะขอบคุณปู่นะครับ ยอดที่มาเว้าความฝันให้ฟัง ขอบคุณครับปู่ ครับ